가을 끝자락에서 시 고기산 낭송 파경에 들국화 향기 그윽한 들녘에 가을의 끝자락에 서 있습니다. 차가운 가을 바람에 갈색 낙엽이 달랑거리다. 한입 두입 뱅그르르 돌면서 속절없이 떨어져 내립니다. 가고 오는 계절에 시린 내 마음을 아는지 알록달록 고운 단풍이 사뿐히 내 옆으로 내려앉습니다. 이번 가을 여행은 좋은 친구가 있어서 그다지 외롭지 않았습니다. 감사합니다. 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 감사합니다.